แฟนคลับ FC แห่ให้กำลังใจอุ๋งอิ๋งกันอย่างล้นหลาม เกิดหยังขึ้น สวัสดีครับผม สวัสดีพี่น้องป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับครับเข้าช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หลาน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพงสู่คู่สู่คนเด้อครับเด้อ พาพี่น้องมาเบิ่งบรรยากาศครับ ช่วงสายๆ แถวป่ากล้วย แม่นหยังจั่งเอิ้นป่า บ่ได้เอิ้นสวนนะครับ เพราะว่าปลูกถิ่มปลูกทุ่ม หญ้าฮกอึ้งตึง พู้นนกอีแซวบิน นกอีแซวคือนกนางแอ่นบิน หากินกล้วยสุกอยู่ หม่องใดเบิ่งบ่ทั่วบ่ถึง สุกคาเครือมี หันมาว่าฮอดจอดถึงครับ แฟนคลับ FC แห่แหนมาให้กำลังใจหลาน้อยอุ๋งอิ๋งกันอย่างล้นหลาม ท่ามกลางไลฟ์สด ค่ำคืนที่ผ่านมาครับ หลาน้อยอุ๋งอิ๋งได้ขึ้นไลฟ์สด พบปะมิตรหมอแคนแฟนหมอลำ ก่อนสิฮอดจอดถึงมื้อนี้ครับ มาลัยไลฟ์สดเนาะ ได้เว้าไปแล้วครบ 300,000 3 ปี 300,000 ที่มิตรหมอแคนแฟนหมอลำทุ่ม ให้กับหลาน้อยอุ๋งอิ๋งด้วยความฮักด้วยความแพง จนได้รับฉายาเจ้าแม่มาลัยล้าน เป็นศิลปินผู้หญิงหนึ่งเดียวแห่งวงการหมอลำก็ว่าได้ ที่สร้างสถิติใหม่ให้เกิดขึ้นกับวงการหมอร้องหมอลำ มากมาย หลากหลายสถิติ บ่ว่าเรื่องของมาลัย เป็นศิลปินหนึ่งเดียวที่ได้มาลัยล้าน ขึ้นเวทีหนึ่งฤดูกาล 1 ล้าน ในปีแรก บ่ว่าเปิดฤดูกาล ปิดฤดูกาลครับ มาลัยล้านเข้า นี่คือศิลปิน ที่หยังครับ ที่มิตรหมอแคนแฟนหมอลำ แฟนคลับ FC ให้ความฮักความแพงกันอย่างล้นหลาม ส่งกำลังใจให้มากมายสำหรับมื้อคืน ผู้เบิ่งไลฟ์สดนี่ ลงบ่ทันถึงครึ่งชั่วโมงด้วยซ้ำไป คนเบิ่งเข้าไปหลายพัน ถ้าบ่แม่นคนหยังครับ ถ้าคนบ่ฮักบ่แพง คนบ่ฮักบ่แพง คนบ่โด่งบ่เด่นบ่ดัง คนที่บ่สร้างสรรค์ในสิ่งที่ดีที่งามนี่ หาได้ยากครับ แฟนคลับ FC ที่เข้ามาเบิ่งมาแยงสนับสนุนมากมายขนาดนี้ ไลฟ์สดนี่คนดู คนเบิ่ง คนแยงบ่จักนาที ขึ้นหลักหลายพัน ชั่วโมงเป็นหมื่นจั่งซี้ นี่คืออิทธิพลครับ อิทธิพลหยังครับ อิทธิพลต่อจิตต่อใจ หลาน้อยอุ๋งอิ๋งนี่เป็นผู้มีอิทธิพลทางใจ ทางใจให้กับมิตรหมอแคนแฟนหมอลำนี่ล่ะ ผู้ใดได้เบิ่งได้แยงก็อดบ่ได้ อดบ่ได้ที่สิเข้ามาเบิ่ง อดบ่ได้ที่สิเข้ามาติดตาม ได้เบิ่งแล้วเบิ่งอีก เบิ่งบ่เปิดบ่หน่าย มันก็เป็นเรื่องแปลก ศิลปินมากมายหลายผู้หลายคนเฮาเบิ่งนี่ครับ เบิ่งบ่จักเทื่อครับ เบื่อ แต่อุ๋งอิ๋ง บ่ได้เบิ่งมื้อหนึ่ง รู้สึกว่าหงุดหงิด หลายคนเป็นคือกันบ่ ถ้าบ่ได้เบิ่งมื้อหนึ่งนี่ครับ อย่างพ่อเอกนี่ อย่างมื้อที่พ่อเอกพาหลาน้อยอุ๋งอิ๋งไปเที่ยว บ่ได้ถ่ายคลิป บ่ได้ลงคลิปจักมื้อหนึ่งนี่ แฟนคลับ เอฟซี นี่ โอ้ย ใจฮีใจฮ้อน หลาน้อยอุ๋งอิ๋งไปไส ไปถามหาทางช่องนั่น ถามหาทางช่องนี่ พ่อเอกคือจั่งบ่ถ่าย บ่ลงคลิปจั่งซี้ เห็นบ่ครับ เป็นศิลปินที่แฟนคลับ เอฟซี นี่ คิดฮอด คิดถึง อยากเบิ่ง อยากแยงอยู่ตลอดเวลาก็ว่าได้ ตื่นเช้าขึ้นมาคว้าโทรศัพท์ต้องเปิดเบิ่ง หลาน้อยอุ๋งอิ๋งออกแล้ว อุ๋งอิ๋งออกแล้วนี่ คลิปแรก สำหรับช่องหลักช่องใหญ่ของทางสาวน้อยเพชรบ้านแพงเนาะ อุ๋งอิ๋งออกแล้วนี่ ต่อมาก็จะเป็นช่องเสี่ยนนท์ ที่มิตรหมอแคนแฟนหมอลำนี่ได้เบิ่งได้แยงเป็นประจำว่าซั่นเถาะ หลักๆ เลยครับ มีช่องใหญ่ ช่องเสี่ยนนท์ ช่องพ่อแม่ ช่องพ่อกานต์ชัย ที่มิตรหมอแคนแฟนหมอลำเบิ่งแยงหลาย สำหรับเครือข่ายของสาวน้อยเพชรบ้านแพง แม่นแท้ช่องเสี่ยนนท์ เพราะว่าเพิ่นเบิ่ง เพิ่นติดตาม เพิ่นถ่ายทอดหลาน้อยอุ๋งอิ๋งตลอดประจำเนาะ แฟนคลับ เอฟซี ก็เบิ่งก็แยง ให้กำลังใจตลอดมา นี่ครับ สิ่งที่แฟนคลับ เอฟซี มาให้กำลังแรงเชียร์แรงใจหลาน้อยอุ๋งอิ๋ง ย้อนหยัง ย้อนการกระทำนี่ล่ะ การกระทำหลาน้อยอุ๋งอิ๋งนี่ล่ะ ย้อนการทำโตนี่ล่ะ บอสโจต้องยอม เฮาเห็นบอสโจนี่ หลายครั้งหลายครา หลาน้อยอุ๋งอิ๋งขอหยังได้เบิด ขอรถแห่ก็ยังได้รถแห่ เป็นผู้หนึ่งผู้เดียวที่บอสโจบ่ขัดใจ แล้วก็บ่ได้เฮ็ดให้บอสโจผิดหวัง ให้แต่ลูกสาวอยากได้หยังจัดให้ การโชว์ลูกสาวจัดให้เต็มที่ ลงทุนเท่าใดต้องยอม นั่นคือความฮักความแพงเนาะ เพราะลูกสาวสร้างความดังความปังให้เกิดขึ้น ต้องเฮ็ดลูกสาวดังสมกับลูกสาวดังว่าซั่นเถาะ บอสโจ ส.นุช ทุ่มให้เต็มที่ เอา สำหรับคลิปนี้ฝากต้อนเรื่องราว ส่งกำลังใจให้กับหลาน้อยอุ๋งอิ๋ง เอาไว้แต่เพียงส่ำนี้ พ้อกันคลิปหน้า สบายดีครับผม